हेलो माय डियर स्टूडेंट, टुडे आई डिस्कस अबाउट लॉजिक गेट्स। मैं लॉजिक गेट्स डिस्कस एंकंटे आलरे प्रीवियस मैं गेट्स एक्सप्लेन सो अगेन आई विल एक्सप्लेन एंकंटे इपू नेक्स्ट हाफ ऐडर फुल ऐडर इलांटी मैं एक्सप्लेन कैम ऐप इवनि चैारो ले प्राक्टिस वस्ताई अंदमसार एक्सप्लेन टापिक मैं उद्देश्य गेट्स अनेक एक्सप्लेन। सो लॉजिक गेट्स अन्ट सो लॉजिक गेट्स अने चूँगी मुख्य त्री लॉजिक गेट्स उन्टे नॉट गेट नॉट गेट नॉट नॉट गेट नॉट गेट अंटे मन विधा उ दी अने वार वस्तान अटे इनपुट अटर दीमंटर इनपुट दी अवटपुट अटर एमस्तुदी ए बार वस्तुन्ना ए बार अंटे जीरो इस्ते वन इस्ते जीरो वस्तुन्दी दीनि योक्क ट्रूथ टेबल एला उंटदंटे ओन्ली ओके ओक इनपुट अनेदी उंटदी दीनिलो ओन्ली गिविंग ओन्ली वन इनपुट अंटे ए अनेदी इस्तुन्नाम मनकि एमोस्तुंदी इक्कड वै अनेदी अवुट्पुट वस्तुंदी कदा दानि ए बार अंटारु अंटे जीरो इस्ते वन वस्तदी वन इस्ते जीरो वस्तुंदी इला उंटे दीनि एमंटारंटे नॉट गेट अंटारु एमंटारु इदी नॉट गेट ओके नेक्स्ट अंड गेट नेक्स्ट अंड गेट ओके अंड गेट एंटे टू आर मोर इनपुट्स अंत रे अंत इनपुट्स इस्ते प्रोडक्ट आउटपुट वस्तुंदन्न अंटे चूँगी अंड गेट एला उंटुंदंटे ई विधंगा उंटुंदी इकड़ नंबर आफ् इनपुट्स इयच्चु इदि ए इच्चामु इदि बी इच्चाम ए बी इस्ते एमोस्तुंदि मनकु ए बी आउटपुट वस्तुंदि अंटे प्रोडक्ट वच्चेस्तुंदन्नमाट ఒకవేళ c అనేది ఇచ్చామనుకోండి నెక్స్ట్ c వస్తుంది నెక్స్ట్ d అనేది ఇచ్చామనుకోండి d కాకపోతే ఇచ్చే ఇన్పుట్స్ అన్ని కూడా ఏమవుతాయంటే ప్రొడక్ట్ అవుతాయి అన్నమాట ఏమొస్తాయి మనకి ప్రొడక్ట్ అవుతా వస్తాయి అన్నమాట దీన్ని ఏమంటారంటే అవుట్పుట్ అంటారు ఓకే సో కాబట్టి ఇప్పుడు కేవలం నేను ఏం చేస్తానంటే ఓన్లీ టూ ఇన్పుట్స్ బట్టి ట్రూత్ టేబుల్ డ్రా చేస్తాను అంటే ఏమి ఇప్పుడు చూడండి ఇక్కడ మనకు a ఇది ఇది b ఇది ఓకే ए बी अने ओनली टू इनपुट्स इच्छा अब एन इनपुट्स इवच्छे चूँ टू स्क्वे टाइम्स मनको टू स्क्वे अंत फोर अन्ट अंत जीरो वन जीरो वन टू जीरो टू वन सो इन वै इज ईक्वल टू एबी वै इज ईक्वल टू एबी अंत प्रोडक्ट अवतुटा कदा अटे एबीसीडी राशा केवल नीने एवना सर एनना इवं प्रोडक्ट अवड़मे जो ओके सो కాబట్టి నేను ఓన్లీ ఏం చేస్తున్నాను టూ ఇన్పుట్స్ మాత్రమే తీసుకుంటున్నాను కాబట్టి y is equal to a ఇక్కడ మనకు ab సో ఇక్కడ అవుట్పుట్ ఏమ ఇక్కడ 0 into 0 0 0 into 1 0 1 into 0 0 1 into 1 1 అన్నమాట 1 into 1 ఏమ వస్తుంది 1 వస్తుంది ఓకే నెక్స్ట్ అదే విధంగా r గేట్ అంటే ద సింబల్ ఇస్ ఈ విధంగా ఉంటుంది సింబల్ ఓకే एम ए अने बी अने वै इज ईक्वल टू याडन एम चुनाव याडी अटे टू इनपुट्स इस्ते ए प्लस बी इच्छा थ्री इनपुट्स इच्छा ए प्लस बी प्लस सी अवतन सी अने ए प्लस बी प्लस सी अलागे वन ओके सो वीट की ट्रूथ टेबल सेम एदी ओके टू स्क्वेर अटे फोर अटे जीरो वन टू जीरो टू वन अन्ट तरवा अवटपुट नीक ए प्लस बी वस्तु ए प्लस बी वस्तुन फर एग्जापल मन को जीरो प्लस जीरो अंत जीरो जीरो प्लस वन अंटे वन वन प्लस जीरो अंत वन वन प्लस वन अंटे वन वन प्लस वन अंटे वन अन्ट अंत इक वन प्लस वन अटे टू दू क्यारी अने कदा वन जीरो सम्मी क्यारी वस्तम सो जस्ट वाल्यू मतमेट ओके इधी मन को लॉजिक गेट्स मुख्यमंत्री ओके वाटो मैं चाहे इकड़ गेट्स टू गेट्स रू ऐडते टू गेट्स मन अटे इदिफरेंट टाइप आफ् गेट इदिफरेंट टाइप आफ् गेट रि कल रासे गेटारे दी NAND గేట్ అంటారు ఇది NAND అంటే నాట్ గేట్ ప్లస్ అండ్ గేట్ ఏమ ఇక్కడ అండ్ గేట్ ఏమ ఇక్కడ అండ్
ప్లస్ నాట్ కలిపితే దీన్ని ఏమంటారంటే NAND గేట్ అంటారు. ఓకే, నెక్స్ట్ అదేవిధంగా ఆర్ గేటు అంటే ఏమి, ఆర్ గేటు ప్లస్ నాట్ గేట్ రాసే విధానాన్ని ఏమంటారంటే నార్ గేట్ అంటారు. వాటిని ఏమంటారంటే కాంపోజిట్ గేట్స్ అంటారు. ఏమంటారు, కాంపోజిట్ గేట్స్ అన్నమాట. ఓకే, ఈ విధంగా మనకు ట్రూత్ టేబుల్ అనేది ఈ విధంగా వస్తుంది అన్నమాట. వాటితో పాటు మనకు వేవ్ ఫామ్ ఇవ్వమంటారు. వేవ్ ఫామ్, వేవ్ ఫామ్ ఎలా గీయాలనేది ఒకదానికి మీకు చూపిస్తాను, తర్వాత మీరే మీరు డ్రా చేసుకుంటారు ఈజీగా. ఓకే, చూడండి ఇక్కడ నేను ఏం చేస్తాను అంటే అండ్ గేట్కి వేవ్ ఫామ్ గీస్తున్నా. అండ్ గేట్కి ఏం చేస్తాను అంటే వేవ్ ఫామ్ ఫస్ట్ ఇచ్చిన వెంటనే మీరు ఏం చేయాలంటే ఇట్లా లైన్స్ కొట్టుకోవాలి. ఫస్ట్ ఇలాగా వై యాక్సిస్ ఎక్స్ యాక్సిస్ డ్రా చేసుకోవాలి. ఓకే, వీటిలో చూడండి ఇక్కడ మనకు ఏమేమి ఉన్నాయి. ఇక్కడ చూడండి, ఇక్కడ మనకు ఏమేమి ఇన్పుట్స్ ఇస్తున్నాం మనము గుర్తుంచుకోండి. ఇక్కడ మీరు ఏమి ఇస్తున్నాం, మనం ఇన్పుట్స్ ఏమి ఇస్తున్నాము చూడండి. ఇక్కడ చూడండి, ఇది ఏ అనేది ఇస్తున్నాము, నెక్స్ట్ బి అనేది ఇస్తున్నాం, అంతేనా, ఏ అనేది ఇస్తున్నాం, బి అనేది ఇస్తున్నాం. ఓకే, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇదే చూసుకోండి, ఇక్కడ జీరో కదా, ఏ అనేది జీరో కాబట్టి, ఏ అనేది జీరో కాబట్టి జీరో. ఓకే, జీరో కదా, జీరో. నెక్స్ట్ బి ఏమేమి ఇస్తున్నాం, జీరో జీరో కదా, సో ఇది ఒక జీరో, నెక్స్ట్ ఇది ఒక జీరో, జీరో జీరో. ఓకే, వన్ వచ్చినప్పుడు ఏం చేయాలంటే పైకి డ్రా చేసుకోవాలి. ఇక్కడ ఏమొస్తుంది, వన్ వన్ కాబట్టి నెక్స్ట్ ఇది ఒక వన్, నెక్స్ట్ ఇది ఒక వన్. ఓకే, అది ఏ అన్నమాట. నెక్స్ట్ బి అనేది చూడండి, ఒక జీరో ఉంది కాబట్టి ఒక స్ట్రైట్ లైన్ కిందకి వస్తుంది, నెక్స్ట్ వన్ కాబట్టి మళ్ళీ ఇది వన్, నెక్స్ట్ ఏమైంది మరి జీరో కాబట్టి జీరో జీరో. ఓకే, నెక్స్ట్ ఏముంది నీకు వన్, ఇవి ఏమిది ఇన్పుట్స్ అన్నమాట. అంటే జీరో కిందది పైకి ఇంక్రీజ్ అయితే వన్ అని అర్థం. ఓకే, నెక్స్ట్ మన అవుట్పుట్ ఏమొచ్చింది తెలియాలి కదా మనకు. సో మనకేం చూడండి ఇక్కడ, మనకు ఇప్పుడు చూడండి ఇక్కడ జీరో జీరో ఇచ్చినప్పుడు అంటే ఏమి, ఇది జీరో ఇచ్చినప్పుడు ఏమైంది మనకు, జీరోనే వచ్చేసింది. సో కాబట్టి జీరో అంటే ఏమిది, ఏబి, అంటే వై ఈజ్ ఈక్వల్ టు ఏబి. ఓకే, తర్వాత మనకి ఏమొచ్చేసింది, ఇంకా జీరో వన్ ఇచ్చినప్పుడు ఏమైంది, వన్ వచ్చేసింది అంటే ఏమిది, వన్. తర్వాత వన్ జీరో ఇచ్చినప్పుడు కూడా వన్నే వచ్చేసింది. సో కాబట్టి మళ్ళీ ఇది వన్. ఓకే, మరీ వన్నే వచ్చేసింది కాబట్టి మళ్ళీ వన్. అంటే ఏమి, జీరో జీరో ఇస్తే ఏమొచ్చేసింది మనకు, జీరో అంటే జీరో ప్లస్ జీరో అంటే జీరో. నెక్స్ట్ ఏమిది, జీరో ఇది వన్ కదా, జీరో ప్లస్ వన్ అంటే ఏమొచ్చింది, వన్ వచ్చేసింది. నెక్స్ట్ ఏమిది, వన్ ఇది జీరో, వన్ ప్లస్ జీరో ఇచ్చినప్పుడు కూడా వన్నే వచ్చేసింది. నెక్స్ట్ ఏమిది, ఇది వన్ ఇది వన్, వన్ ప్లస్ వన్ ఇచ్చినప్పుడు ఏమొచ్చింది, వన్ వచ్చేసింది అన్నమాట. ఓకే, సో దీన్ని ఏం రాసుకోవచ్చు అంటే జీరో ప్లస్ జీరో అంటే జీరో, ఇది ఏమొస్తుంది నీకు, జీరో ప్లస్ వన్ అనమాట. ఏమిది, జీరో ప్లస్ వన్ దట్ ఈజ్ ఈక్వల్ టు ఇలాగ వచ్చేసి వన్ ప్లస్ వన్, వన్ ప్లస్ జీరో, వన్ ప్లస్ జీరో దట్ ఈజ్ ఈక్వల్ టు వన్, ఇదేమిది వన్ ప్లస్ వన్, ఇట్లాగా తీసుకుంటాం అనమాట. ఓకే, వేవ్ ఫామ్స్ ప్రతిదానికి గీసుకోవచ్చు మీరు. వేవ్ ఫామ్ అంటే కింద ఇట్లా ఉంటే జీరో, పైకి పోతే మళ్ళీ వన్ అనేది, ఇట్లా ప్రతిదానికి అంతే. ఈ విధంగా మనకి లాజిక్ గేట్ వేవ్ ఫామ్స్ కానీ ట్రూత్ టేబుల్ కానీ గేట్స్ యొక్క సింబల్స్ కానీ ఆ విధంగా ఉంటాయి. నెక్స్ట్ వచ్చి మనకు నార్ గేట్ కానీ న్యాండ్ గేటు అదేవిధంగా ఎక్స్ఆర్ గేటు ఎక్స్నార్ గేట్ గురించి ప్రీవియస్ నెక్స్ట్ వీడియోలో మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఓకే, దిస్ టాపిక్ ఈజ్ ఓవర్. థ్యాంక్ యూ.